ถวายความเคารพ พระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดสลีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ วัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพ ราชวรวิหาร ตลอดถึงพระมหาเถรานุเถระ ครูบาอาจารย์จุ๊ตนจุ๊องค์ เจริญสุขเจริญธรรม บรรดาป้อแม่ปี้น้องศรัทธาสาธุชน พุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ในระบบ FM 104.50 เมกะเฮิรตซ์ วันนี้รายการเสียงธรรมพระธรรมจาริก โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง ได้ดำเนินรายการปะปบกับต้านสาธุชนตังหลาย หลังจากตี้ได้ฮับประทานอาหาร กิ๋นข้าวตอน อาหารก๋างวัน กิ๋นข้าวตอนเรียบร้อย บางท่านก็อยู่ตี้ทำงาน บางท่านก็อยู่ตี้บ้าน บางท่านก็อยู่ในรถในยานพาหนะ เพื่อเดินทางสัญจรไปในภารกิจต่างๆ บางท่านก็อยู่ในวัดวาอาราม บ่ได้ออกไปตี้ไหนตางใด ก็เนื่องด้วยสภาวะช่วงนี้เป๋นวิกฤตโรคภัยไข้เจ็บตังหลาย ได้มาเบียดเบียนหมู่เฮาเฮาต้านตังหลาย จะทำอะหยังก็บ่สะดวกสบาย แม้แต่จะอู้จะจ๋ากั๋น ก็ต้องปิดหน้าปิดต๋า ใส่แมส หน้ากากอนามัย เพื่อป้องกั๋นโรคตี้จะต้องมาเข้าสู่ร่างกายของเฮา ก็คือความปลอดภัยตี้หื้อร่างกายเฮานั้นบ่ได้ฮับสิ่งตี้เป๋นโรคภัยไข้เจ็บ โดยเฉพาะโรคโคโรนา 2019 หรือโควิด 19 ตี้มาในปัจจุบันในรอบสอง ก็เป๋นตี้ต้องระมัดระวังกั๋นในสังคม ก๋านอยู่รวมกั๋น ก๋านตี้ต้องได้มีก๋านสื่อสาร มีก๋านติดต่อคบค้าสมาคม กิจกรรมในปัจจุบัน ในกิจวัตรประจำวัน ก็จะต้องมีก๋านระมัดระวังกั๋นเป๋นอย่างยิ่ง ก็มีความห่วงอาลัยกั๋นทุกฝ่ายทุกคนเนาะ เฮาได้อยู่ในสังคมเดียวกั๋น ในบนผืนแผ่นดินเดียวกั๋น อยู่ในโลกนี้เดียวกั๋น ต้องจ้วยกั๋นระมัดระวัง เพื่อตั๋วเอง เพื่อครอบครัว เพื่อประเทศชาติบ้านเมืองตวย วันนี้ได้มีโอกาสได้มาปะมาปบกับปี้น้องต้านตังหลาย หลังจากตี้ได้ขึ้นปี๋ใหม่เข้ามาเป๋นวันตี้ 4 ช่วงเทศกาลตางวัดศรีโสดาปี๋นี้ก็บ่ได้มีกิจกรรมต้อนฮับญาติโยมต๋ามปกติตี้เกยทำ ก็มีก๋านทำวัตรสวดมนต์ เป๋นกิจวัตรตี้อยู่บนวัด บ่ได้ลงไปตี้ขวงอนุสาวรีย์ต้านครูบาเจ้า ก็ด้วยเหตุตี้ได้ทราบได้ฮู้กั๋น เพื่อป้องกั๋นความปลอดภัยในโรคโควิด 19 ตี้มาเบียดมาเบียน ทุกปี๋เฮาจะมีก๋านผูกข้อมือ ก๋านตักบาตรวันขึ้นปี๋ใหม่ ก๋านเจริญพุทธมนต์ สวดมนต์ แสดงธรรม สวดสืบชะตา สะเดาะเคราะห์ เป็นประเพณีพื้นบ้านล้านนาของเฮา เพื่อความเป็นสวัสดิมงคลแก่พี่น้องศรัทธาประชาชนที่ขึ้นมากราบมาไหว้อนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย วัดศรีโสดาพระอารามหลวงก็ดี ก็เลยได้พักได้หยุดกันไปก่อน สำหรับวันนี้ก็จะได้มีธรรมโอสถ ได้มาเตสนา เอามาปั๋นเป็นมังคละวุฒิหื้อกับต้านสาธุชน ต้านผู้ฟังตังหลาย เพื่อจะเป็นพุทธานุสติ รำลึกถึงคุณแห่งพระแก้วเจ้าตังสามประก๋าน ก็หื้อจ้วยบรรเทาเบาคลายความเป๋นภัยโรคร้ายไข้เจ็บตังหลาย หื้อบังเกิดขึ้นกับศรัทธาสาธุชน ป้อแม่ปี้น้องต้านผู้ฟังตังรายก๋าน ก็คือจะได้นำเอาธรรมพุทธคุณ สังคหโลก มาเตสนาเพื่อหื้อเกิดความเป๋นสิริมงคล เพื่อหมู่เฮาต้านตังหลายจะได้มีความสุขความสบาย อยู่รอดปลอดภัยกั๋นในยุคโควิด-19 เอานำมาฝากมาปั๋น ก็ขอเจิญปี้น้องต้านผู้ฟังตังหลายที่ได้ฮับฟังในรถก็ดี ในยานพาหนะขึ้นเหนือล่องใต้ อยู่ในบ้านในเฮือน อยู่ในไฮ่ในสวน ทำก๋านทำงานอยู่ ก็นึกในอกในใจ๋ เอาไว้เป๋นน้ำธรรมกำสอน เป๋นมังคละฝากปั๋นจากวัดศรีโสดา พระอารามหลวง หื้อเกิดเป๋นความสิริมงคล ในช่วงปี๋ใหม่ ก็บ่ได้ไปต้อนฮับกับญาติโยมตี้ขวางอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย และก็เป๋นบุญบารมีของครูบาเจ้าศรีวิชัย ตี้เฮาได้กราบได้ไหว้ ได้ปกปักฮักษาปี้น้อง ก็ขอเจิญได้ยกมือสา ได้ไหว้ได้สา กราบไหว้พระรสธรรมมาเตสนา พุทธคุณสังคหโลก อันนี้หื้อเป๋นสิริมงคลกับต้านตังหลาย หื้อได้นิราศคลาดหายเสียยังโรคภัยไข้เจ็บ ในยุคโรคโควิด 2019 ในกาละวันนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Satthā vaho nāyako lokahito buddho bhagavāti. ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ปางเมื่อทรมานยังอยู่ในแก้วกู่เวฬุวัน พระยินสงสารสัตว์โลก อันทรงทุกข์โศกนานา จึงมีมหากรุณาพายแผ่ จักหื้อเป๋นป๊นแวดตังพาน เล็งหันก๋านอันลำบาก ยามเมื่อโรคร้ายหา หากเกิดในเมืองเวสาลี ฝูงผีวิสาจมากวนขีขนาบฆ่าคน และสัตว์ตายมากมวลมี ตนพระก็มีผานี้บ่แล้ว จึงเสด็จกราดแก้วลีลา จากเวฬุวนารามอาวาส พร้อมโดยภิกขุณีนาจาติมากมวลมี เข้าสู่เมืองเวสาลี ดาวเขตเป๋นอุบัติเหตุ หื้อฝนตกลงมา บ่ขาดน้ำฝนหยาดนองไหล ปัดเอาซากเน่าผีตายไหลลงสู่ยังแม่น้ำหมู่คงคา ยามนั้นพระสัตถาเป๋นเจ้ามีเมตตาเล่าผายโผดยังปุทธสังคหโลกแก่พระอานันทะเถร ว่าดูราอานันทะ ตนมีเปียรมากอุปัฏฐาก ต้านจุ่งเอาบาตรและน้ำมนต์ เรียนเอายังพุทธมนต์ เสกเป่าลงน้ำในบาตรแล้วสวด นิยายเอาทิพมนต์ใจ๋ พับข่งไข่ดาวขอก ตุ๊กสลอกเวียงใจ๋ หงส์พยาธิหาร้าย ก็จักโคตรค้ายหนีไกล โดยมนต์ใจ๋พุทธสังคหโลก ด้วยบทบาทคาถา ว่า Ayaṃ vuccatā ānanda bhikkhu araññagatānaṃ vā iti paṭisañcikkhati buddho. Satimanto pāpakammaṃ vinassantu, dhammo satimanto pāpakammaṃ vinassantu, saṅgho satimanto pāpakammaṃ vinassantu. บทนี้หื้อระงับดับเสียยังบาปและกรรมอันตนได้กระทำมานั้นแล Buddho satimanto sabbadukkhā vinassantu, dhammo satimanto sabbadukkhā vinassantu, saṅgho satimanto sabbadukkhā vinassantu. บทนี้หื้อดับเสียยังสัพพะทุกข์สัพพะโจรเวรวนทั้งมวล Buddho satimanto sabbabhayā vinassantu, dhammo satimanto sabbabhayā vinassantu, saṅgho sabbabhayā vinassantu. บทนี้หื้อระงับดับเสียยังภัยยะอันมาบังเกิดแก่ตนตัว หอเฮือนบ้านจองตี้อยู่ตี้กิ๋นตังมวลแล Buddho satimanto sabbarogā vinassantu, dhammo satimanto sabbarogā vinassantu, saṅgho satimanto sabbarogā vinassantu. บทนี้หื้อระงับเสียยังโรคาภัย อันบังเกิดหื้อเจ็บไข้ได้พยาธิตังมวล Buddho satimanto sabbaupaddavā vinassantu, dhammo satimanto sabbaupaddavā vinassantu, saṅgho satimanto sabbaupaddavā vinassantu. บทนี้หื้อระงับดับเสียยังอุปัทวะกังวลอันจักมาบังเกิดแก่ตน และบ้านจองหอเฮือนตังมวลนั้นแล Buddho satimanto sabbaantarakā vinassantu, dhammo satimanto sabbaantarakā vinassantu, saṅgho satimanto sabbaantarakā vinassantu. บทนี้หื้อระงับดับเสีย ยังอันธการอันมืดมัวกั๋วเก่าเศร้าโศกฮ้อนร้ายตังมวลแล Buddho satimanto sabbaantarāyā vinassantu, Dhammo satimato sabba-antarāyā vinassantu, saṅgho satimato sabba-antarāyā vinassantu. บทนี้หื้อระงับดับเสียยังอันตรายตังมวล อันจักมาบังเกิดหื้อวินาศฉิบหาย แก่โลกตังมวล Buddho satimato sabbarāhūcorā vinassantu, dhammo satimato sabbarāhūcorā vinassantu, saṅgho satimato sabbarāhūcorā vinassantu. บทนี้หื้อระงับดับเสียยังราหูและฤกษ์วิเศษ 27 ตัว อันมากระตำหื้อเป๋นโจร ปาหื้อวินาศฉิบหาย เสี้ยงจีวิตอินทรีย์ตังมวล Buddho satimato sabbaketucorā vinassantu, dhammo satimato sabbaketucorā vinassantu, saṅgho satimato sabbaketucorā vinassantu. บทนี้หื้อระงับดับหาย เสียยังเกตและมรรค หื้อโตสะภัยได้ผิด โดยผู้ญิงผู้จาย โดยปาปะเคราะห์ใหญ่ตังมวลนั้นแล Buddho satimato sabbanakkhattacorā vinassantu, dhammo satimato sabbanakkhattacorā vinassantu, saṅgho satimato sabbanakkhattacorā vinassantu. บทนี้หื้อดับเสียยัง นักขัตตฤกษ์อันเป๋นโจรกระทำผิดพรวน โดยติดจันทร์อังคารพุธพฤหัสศุกร์เสาร์ แต่นักขัตตฤกษ์ราหู หื้อได้ถูกโต้ษราช ทัณฑกรรม ถูกเหล็กหนาโซ่ใหญ่นั้นแล Buddho satimato sabbapisācorā vinassantu, dhammo satimato sabbapisācorā vinassantu, saṅgho satimato sabbapisācorā vinassantu. บทนี้หื้อระงับดับเสียยังผีวิสาจจาดร้ายตังมวล Buddho satimato sabbayakkhacorā vinassantu, dhammo satimato sabbayakkhacorā vinassantu, saṅgho satimato sabbayakkhacorā vinassantu. บทนี้หื้อระงับดับเสียยังภัยยะ มีมหายักษ์และเสนายักษ์ร้ายตังมวลนั้นแล Buddho satimato sabbabhayakkhā vinassantu, dhammo satimato sabbabhayakkhā vinassantu, saṅgho satimato sabbabhayakkhā vinassantu. บทนี้หื้อระงับดับเสียยังเสือตั๋วร้ายนั้นแล Buddho satimato sabbakaṇhā vinassantu, dhammo satimato sabbakaṇhā vinassantu, saṅgho satimato Sabbakaṇhā vinassantu. บทนี้หื้อระงับดับเสียยังภัยยะแต่มีตั๋วร้ายนั้นแล Buddho satimanto sabbasunakkhiniyyāya vinassantu. Dhammo satimanto sabbasunakkhiniyyāya vinassantu. Saṅgho satimanto sabbasunakkhiyā vinassantu. บทนี้หื้อระงับดับเสียยังภัยยะแต่หมาจิ้งจอกตั๋วร้าย และคนมาสนส่อกำ พุทธวาจาถ้อยร้ายนั้นแล Buddho satimanto sabbacorā vinassantu. Dhammo satimanto sabbacorā vinassantu. Saṅgho satimanto sabbacorā vinassantu. บทนี้หื้อระงับเสียยังโจรภัย อันมากระตำครอบงำข่มเหงเอายังครอบครัวนั้นแล Buddho satimanto sabbacorā mārā vinassantu. Dhammo satimanto sabbacorā mārā vinassantu. Saṅgho satimanto sabbacorā mārā vinassantu. บทนี้หื้อระงับดับเสียยังโจรและมารภัยอันแต่งแป๋งหัวใจ๋ หื้อฟุ้งซ่านแผ่ผวนกระตำอันเป๋นบาปนั้นแล Buddho satimanto sabbacorarājā vinassantu. Dhammo satimanto sabbacorarājā vinassantu. Saṅgho satimanto sabbacorarājā vinassantu. บทนี้หื้อระงับดับเสียยังราชทัณฑกรรม แต่ต๊าวพญาเสนาอามาตย์ตังหลายมาครอบงำก๋ำจัดหื้อวินาศฉิบหายนั้นแล Buddho satimanto sabbamanussacorā vinassantu. Dhammo satimanto sabbamanussacorā vinassantu. Saṅgho satimanto sabbamanussacorā vinassantu. บทนี้หื้อระงับดับเสียยังคนผู้ร้ายอันมากระตำโตสะเบียดเบียน เอาเข้าของหื้อฉิบหายนั้นแล Buddho satimanto sabbataṇhā vinassantu. Dhammo satimanto sabbataṇhā taṇḍā vinassantu. Saṅgho satimanto sabbataṇḍā vinassantu. บทนี้หื้อระงับดับเสียยังไม้ค้อนก้อนดิน โซ่เหล็กอันเป๋นเครื่องขังตังมวลนั้นแล Buddho satimanto sabbākulaṃ vinassanti. Dhammo satimanto sabbākulaṃ vinassanti. Saṅgho satimanto sabbākulaṃ vinassanti. บทนี้หื้อระงับดับเสียยังค้อนก้อมและค้อนยาวเปล่าเปิบ หื้อเป๋นภัยยะนั้นแล Buddho satimanto sabbadosacorā vinassantu. Dhammo satimanto sabbadosacorā vinassantu. Saṅgho satimanto Sabbadosacorā vinassantu บทนี้หื้อล้ำงับดับเสียยังโตสะร้าย อุบาทว์ร้าย และภัยยะตังมวลนั้นแล Buddho satimato sabbamohacorā vinassantu. Dhammo satimato sabbamohacorā vinassantu. Saṅgho satimato sabbamohacorā vinassantu บทนี้หื้อล้ำงับดับเสียยังโมหะขี้โขดตั๋วร้าย โมหะโลภอำหื้อเป๋นโต้ษตังมวลนั้นแล Buddho satimato sabbatanhā vinassantu. Dhammo satimato sabbatanhā vinassantu. Saṅgho satimato sabbatanhā vinassantu บทนี้หื้อล้ำงับดับเสียยังตัณหาโลภร้าย กาคะนองป่องเอาของต้าน โลภร้ายลักเอาโดยโลภะตัณหานั้นแล Buddho satimato sabba-āvudhā vinassantu. Dhammo satimato sabba-āvudhā vinassantu. Saṅgho satimato sabba-āvudhā vinassantu บทนี้หื้อได้ล้ำงับดับเสียยังอาวุธอันเป๋นเครื่องฆ่าเบียดเบียนคนและสัตว์นั้นแล Buddho satimato sabbadhano vinassantu. Dhammo satimato sabbadhano vinassantu. Saṅgho satimato sabbadhano vinassantu บทนี้หื้อล้ำงับดับเสียยังธนูหน้าไม้ปืนใหญ่ มอกนาฏก๋างโกง ปืนยาตังมวล Buddho satimato aggito vinassantu. Dhammo satimato aggito vinassantu. Saṅgho satimato aggito vinassantu บทนี้หื้อดับเสียยังไฟร้ายลมร้าย อันจักมาบังเกิดผากฏแก่โลก คือกองไฟหกประการ อันนึ่งบุบุ่นแผ่นดินออกมากำจัดยังสัตว์โลกตังหลายในโลก อันนึ่งม้างแผ่นดินออกมากำจัดสัตว์ตังหลายในโลก อันนึ่งม้างแผ่นดินออกมา อันนึ่งม้างไม้ออกมา อันนึ่งเกิดลมแล้วบังเกิดหื้อเป๋นไฟออกมา อันนึ่งไฟอันเกิดแต่พระอาทิตย์มากำจัดเสียยังสัตว์โลกน้อยใหญ่ตังมวลหื้อฉิบหาย Buddho satimato sabbavajī vinassantu. Dhammo satimato sabbavajī vinassantu. Saṅgho satimato sabbavajī vinassantu. บทนี้หื้อดับเสียยังดาบและมีดซุยอันเป๋นเครื่องฮ้ายตังมวลนั้นแล Buddho satimato sabbasattu vinassantu. Dhammo satimato sabbasattu vinassantu. Saṅgho satimato sabbasattu vinassantu. บทนี้หื้อล้ำงับดับเสียยังภัยยะแต่สัตว์เดรัจฉานตั๋วหยาบ คือเสือร้ายหมีร้าย ช้างฮ้าย ม้าฮ้าย งัวร้าย วัวควายฮ้าย มา หมูหมางูร้าย ในพงไพรสัตว์ อันมีพิษร้ายเครื่องคาบตังมวลนั้นแล Buddho satimato sabbanāgā vinassantu. Dhammo satimato sabbanāgā vinassantu. Saṅgho satimato sabbanāgā vinassantu. บทนี้หื้อลำงับดับเสีย ยังนาคตั๋วร้ายอันมากระตำหื้อเป๋นภัยยะตังมวลนั้นแล Buddho satimato sabbarājato vā corato vāti. บทนี้หื้อลำงับดับเสียยังโจรภัย ราชภัย คือภัยยะโซ่เหล็กหอกดาบผีวิสาจพงไพร ค้อนและบ่วงบาศห้าประก๋านต่างๆ และนา Namo buddhassa, namo dhammassa, namo saṅghassa, namo buddhassa. Pañcasatasahassabhrahmasenā mahāparivārāya sukhitā bhavantu te. Sambuddhassa upaddavā sabbapāpā vi sabbabālā sabbabhayā sabbarogā vinassantu buddhatejena dhammatejena saṅghatejena sabbadukkhā pamuñcantu sukhitā hontu sabbadā. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so na hessatīti. Arahaṃ sammāsambuddho bhagavā, buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammato vā asandiṭṭhito vā asappurisato vā caṇḍahatthi assamikakoṇakukkuraahivicchikamaṇisappadīpi acchataracchasūkaramahiṃsayakkharakkhasādīhi nānābhayato vā nānārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Dukkhappattā ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ rakkhantu sabbadā bhāvanābhiratā hontu gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Hiriottappasampannā sukkadhammasamāhitā santo sappurisā loke devadhammāti vuccare. Santi pakkhā apattanā santi pādā avañcanā mātā pitā ca nikkhantā jātivedaṃ paṭikkama. Ārogyāparamā lābhā santuṭṭhi paramaṃ dhanaṃ vissāsaparamā ñāti nibbānaṃ paramaṃ sukhaṃ. Āṭānāṭiyasuttaṃ Suvaṇṇabrahṇamaṇḍanasotaraṃ mahiddhikāmassaceva nikkāmitvā brahmajālaṃ adesayaṃ indā dayo ca devo brahmaloke parāpajjāya mayhaṃ ca sā jāya puññamhi pālayantu sabbadā. Mahākāruṇiko nātho Hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Buddho maṅgalasambhūto sambuddho dīpaduttamo, buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ, dhammamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto dakkhiṇeyyo anuttaro, saṅghamaṅgalamāgamma sabbarogā pamuñcare. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. ในเมื่อมหาอานันทะเถรเจ้าเรียนเอาได้แล้วเล่าจำดี จึงตักเอาน้ำใสดีมาใส่ยังบาตรแล้วก็สวดเอาบาตรคาถา ตามตนได้ฮ่ำเฮียนมาอยู่เยี่ยงอันเป็นเครื่องพุทธมนต์ ปัดเป่าลงในบาตรแล้วก็เอาสวดไปทั่วนครไชย ผีวิสาจตังหลายอยู่บ่ได้ อสุรกายตัวร้ายรีบหนีไป ยามนั้นคนและสัตว์ตังหลายทั่วหน้าก็พ้นจากพยาธิคาราวี ก็เพื่อพระผานีพายโผดพ้นจากโทษอุปัทวะนานา ก็มีวันนั้นแลนา อันว่าพุทธคุณสังคหโลกอันนี้นาวิเศษปกป้องเหตุอุบาทว์กังวล อันมากระทำร้ายแก่คนและสัตว์หื้อลำบากเป็นพยาธินานา หรือว่าต้องสัตราอาวุธหอกดาบและของอันมีคมมาปักแทง หรือว่าเป็นความต้านมา ปกแปงใส่หื้อเคราะห์ร้ายถูกทัณฑกรรม ถูกจ่องจำอยู่ในคอก หรือว่าถูกเปิ้นจู๋หลอกลวงเอา หรือว่าเมาวินปั่นบ้า เคราะห์ร้ายกว่าเข้ามาจน หรือว่าอับจนสัมปัตติหลายสิ่ง หิมหาอันใดก็ยิ่งล่มจมไป หรือว่าตัวตนมีผู้อาฆาต ถ้าอยู่วิวาทฟันแทง หรือว่าเป็นสัตว์ป่ามาแถลงเข้าสู่ เป็นต้นว่ากวางฟัน หันเหตุการณ์อันผิดแผกแห้งกาหากบินมาจับหลังคา หรือว่าเกหาหอเรือนถูกไฟมาไหม้ หรือว่าสัตว์น้อยใหญ่ผีห่าลงกิน ผีปีศาจปลูกดินเข้ากล้า พยาธิมากวนขี แมงบงปูมีมวลหมู่บินลงมาสู่ต้นเข้าคบกิน หรือว่าผีกาสิงเข้าสู่ในที่อยู่ฝูงคน จุ่งเก้ากันตั้งศรัทธาตนหื้อมั่นโดยใจสอดดันในธรรม ตกแต่งปริกรรมหลายสิ่งเป็นอันของยิ่งมาปู๋จา คือจ้อ 15 ตุง 15 ປະທີບ 45 ດວງ, ດອກໄມ້ 15, ທຽນ 15 ບອກ, ຊາຍ 15, ເຂົ້າເປືອກ 15 ບອກ, ເຂົ້າສານ 15 ບອກ, ເຂົ້າເປືອກໝື່ນ, ເຂົ້າສານປັນ, ຜ້າຂາວໜຶ່ງວາ, ໜໍ່ກ້ວຍ ໜໍ່ອ້ອຍ, ສາດໝອນ ແລະ ນ້ຳຕົ້ນກັນຕີ ຕົກແຕ່ງດາພ້ອມແລ້ວ ຈຸ່ງອາຣາທະນາເຈົ້າພິກຂຸຕົນມີສິນໃສ ສະອາດດາ ມານັ່ງສວດເຕສະນາພຸດທະກຸນສັງຄະຫະໂລກ ອັນພະພຸດທະເຈົ້າເຕສະນາໂຜດຄົນ ແລະ ສັດທັງຫຼາຍ ອັນຕັ້ງໃຈຟັງ ຮືຖີ່ທ່ຽງຈັກເປັນທີ່ຕັ້ງຜານຢູ່ສຸກສຳລານບໍ່ຂາດ ຈຸ່ງປາກັນຢ່າໄດ້ປະໝາດໃນທຳ ກໍມີວັນນັ້ນແລນາ. ພຸດທະກຸນສັງຄະຫະໂລກ ອັນພະພຸດທະກຸນາສັງຄະຫະໂລກັງ ນິດທິຕັງ ຂີຍາ ອັນເຕສະນາຍັງ ພຸດທະກຸນສັງຄະຫະໂລກ ກໍບັງຄົມສົມເລັດສະເດັດ. ສາທຸ ສາທຸ ສາທຸ. ບັດນີ້ໄດ້ນຳເອົາພະທຳມະເຕສະນາພຸດທະສັງຄະໂລກ ໄດ້ເອົານຳມາເພື່ອເປັນທຳມະໂອສົດ ມັງຄະລະຄາຖາ ໄດ້ໂຜດຜາຍສັດທາພໍ່ແມ່ພີ່ນ້ອງທ່ານທັງຫຼາຍ ທີ່ໄດ້ສະດັບຮັບຟັງ ຍັງລາຍການສຽງທຳພະທຳມະຈາລິກໃນວັນນີ້ ກໍຂໍໃຫ້ເປັນສິລິມັງຄະລະກັບທ່ານທັງຫຼາຍ ຢູ່ໃນບ້ານໃນເຮືອນເກຫະສະຖານບ້ານຈອງ ວັດວາອາຮາມ ສະຖານຕ່າງໆນານາທີ່ໃນບ້ານໃນເຮືອນ ໃນທົ່ງໃນນາໃນສວນໃນທີ່ທຳການທຳນາ ກໍຂໍໃຫ້ບັງເກີດເປັນມັງຄະລະ ອັນເປັນພຸດທະສັງຄະຫະໂລກ ທີ່ພະພຸດທະເຈົ້າພະອົງຊົງໃຫ້ພະມະຫາອານັນທະເຖນເຈົ້າ ກໍຄືພະອານົນ ໄດ້ຮ່ຳໄດ້ຮຽນເອົາຍັງທິບພະມົນນີ້ ເອົາໄປສວາທະຍາຍໃສ່ໃນນ້ຳໃນບາດ ສວດໄປທົ່ວນະຄອນໄຊ ທີ່ເມືອງໄວສາລີ ນະຄອນຝູງຜີປີສາດໂລກຫ້າ ຈາດຮ້າຍອັນມາກວນຂີຂະໜາບ ກໍລຳງັບກັບຫາຍໄປ ໂດຍພຸດທະກຸນະສັງຄະຫະໂລກອັນນີ້ ໄດ້ມາໃຫ້ເປັນມັງຄະລະກັບພໍ່ແມ່ພີ່ນ້ອງ ຂອງຝາກຈາກວັດສາລີໂສດາ ໃນວັນຂຶ້ນປີໃໝ່ ເປັນທຳມະໂອສົດພຸດທະສັງຄະຫະໂລກໃນວັນນີ້ ກໍຂໍໃຫ້ໄດ້ເປັນສິ່ງທີ່ໃຫ້ພີ່ນ້ອງໄດ້ຢູ່ເຢັນເປັນສຸກ ໄດ້ປະກອບໄປດ້ວຍອາຍຸ ວັນນະ ສຸຂະ ພະລະ ເປັນມັງຄະລະປອນ ວະລະກຳປອນທັງສີ່ປະການ ໃຫ້ໄດ້ຈະເລີນເປັນພະລະກຳລັງ ມີອາຍຸ ມີວັນນະ ມີສຸຂະ ຕຶງກາຍຕຶງໃຈ ມີໂພຄະສົມບັດ ໝັ້ງມູນຕົ້ນເຕົ້າ ໃຫ້ມີກິນມີຕານ ໃຫ້ໄດ້ເປັນພະລະນະບຸນໃຫ້ເຮົາທ່ານທັງຫຼາຍ ໃນພາກບ່າຍໃນວັນນີ້ ກໍເປັນຂອງຝາກຈາກສຽງທຳພະທຳມະຈາລິກວັດສາລີໂສດາ ພະອາຮາມຫຼວງ ໃນວັນຂຶ້ນປີໃໝ່ ແລະ ຊ່ວງຂອງໂລກໂຄວິດໂຄໂຣນາມາບຽດມາບຽນ ເປັນສິລິມັງຄະລະສວັດສະດີ ໃຫ້ຫາຍໂລກໄພໄຂ້ເຈັບທັງຫຼາຍ ກໍຄ່ອຍມາປະມາພົບກັນແຖມຄັ້ງຕໍ່ໄປ. ວັນນີ້ເວລາກໍໝົດເວລາໄປ ສຽງທຳ พระธรรมจาริกก็ขอร่ำลารายการพี่น้องศรัทธา ท่านสาธุชนไป